बेहद की बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के विश्व परिवर्तक बच्चे पदम आसनधारी पद्मा पद्म भाग्यशाली पद्मा पद्म भाग्यशाली सदा हर सेकंड हर संकल्प में निरंतर सेवाधारी जिनको हमेशा विश्व परिवर्तन की लगन लगी रहती है, हर सेकंड अपना विश्व परिवर्तन के कल्याण के लिए अपना संकल्प लगाते हैं, इसको कहेंगे पद्मा पद्म भाग्यशाली। और सदा हर सेकंड हर संकल्प में निरंतर सेवाधारी सदा फराक दिल बन सर्व खजानों को देने वाले, क्या सारे विश्व को क्या देने वाले, बेहद के बेहद की शांति देने वाले, परम शांति, इसको कहेंगे खजानों को देने वाले मास्टर दाता। सदा स्वयं की संपन्नता द्वारा जब तक बेहद के बच्चे संपन्न अवस्था में स्थित होते हैं तब सबको दे सकते हैं शांति, दे सकते हैं शांति। कैसे दे सकते हैं? संपन्न अवस्था कौन सी है? बाप और आप कंबाइंड रूप, कंबाइंड रूप में रहने से संपन्न अवस्था बनती है, इसको कहेंगे संपन्न अवस्था। संपन्न अवस्था द्वारा औरों को भी संपन्न बनाने वाले श्रेष्ठ भाग्य अधिकारी सदा श्रेष्ठ सबूत देने वाले सपूत बच्चों को, बेहद के बच्चों को, बेहद की माँ का क्या प्यार हो। नमस्ते। सभी अपने को इस सृष्टि ड्रामा के अंदर विशेष पाठधारी समझते हो? कल्प पहले अपने चित्र अभी देख रहे हो? अभी ब्राह्मण जीवन मंडल है ना, सदा इसी विशेषता को याद करो, क्या थे और क्या बन गए। कौड़ी से हीरा तुल्य बन गए, दुखी संसार से सुखी संसार में आ गए। आप सब इस ड्रामा के हीरो हीरोइन, हीरो हीरोइन एक्टर हो। बाप का संदेश सुनाने वाले संदेशी हो, भगवान का संदेश सुनाने वाले संदेशी कितने श्रेष्ठ हुए, तो सदा इसी कार्य के निमित्त अवतरित हुए हो, ऊपर से नीचे आए हो यह संदेश देने। यही स्मृति खुशी दिलाने वाली है, बस अपना यही एक्यूपेशन सदा जात रखो कि खुशियों की खान के मालिक बन गए, यही आपका टाइटल है। आपका टाइटल क्या है? सबको खुशी दिलाने वाले संदेशी, आपका टाइटल है भगवान का संदेश देने वाले संदेशी। सदा अपने को संगम युगी श्रेष्ठ ब्राह्मण आत्माएं अनुभव करते हो? सच्चे ब्राह्मण, सच्चे ब्राह्मण अर्थात सदा सत्य बाप का परिचय देने वाले बेहद के बच्चे क्या हैं? सच्चे ब्राह्मण और सत्य बाप का परिचय देने वाले, तो इसका मतलब झूठे ब्राह्मण भी होंगे। तो ब्राह्मणों का काम क्या है? कथा करना। तुम कथा नहीं करते लेकिन सत्य का परिचय देते हो। कौन से ब्राह्मण कथा करते हैं और कौन से ब्राह्मण सत्य बाप का परिचय सुनाते हैं? तो तुम हो बेहद के बाप का संदेश देने वाले, बेहद के संदेशी। तुम सत्य परिचय सुनाते हो। ऐसे सत्य बाप का सत्य परिचय देने वाले ब्राह्मण आत्माएं यही नशा रहे। ब्राह्मण देवताओं से भी श्रेष्ठ हैं, इसलिए ब्राह्मणों का स्थान चोटी पर दिखाते हैं। चोटी वाले ब्राह्मण अर्थात ऊंची स्थिति में रहने वाले। ऊंची स्थिति क्या है?
बेहद की कला के परम धाम में आत्मस्वरूप में रहना और बाप और आपको कंबाइन रखना, कभी अकेला नहीं रहना, बाप को साथ रखना, इसको कहेंगे ऊंची स्थिति वाले। ऊपर बैठकर नीचे की चीज़ को देखो तो कितनी छोटी लगेगी। कभी कोई समस्या बड़ी लगती है उसका कारण नीचे बैठकर देखते हो, ऊपर से देखो तो मेहनत नहीं करनी पड़ेगी। तो सदा याद रखना चोटी वाले ब्राह्मण हैं, इसमें बड़ी समस्या 20 सेकंड में छोटी हो जाएगी। समस्या से घबराने वाले नहीं हो लेकिन पार करने वाले, समस्या का समाधान करने वाले, ऐसे आप बेहद के संदेशी हो। बेहद के दादाजी के लाडले और प्यारे बाप का परिचय देने वाले संदेशी हो। और दूसरा, आप और बाप कंबाइंड रूप में रहने वाले, जब बाप साथ में है तो माया छू भी नहीं सकती, माया आ ही नहीं सकती, माया देखेगी भी नहीं आपकी तरफ। अगर आप बाप के साथ कंबाइंड रूप में रहना, ये सबसे बड़ी बात है। बाप ने तो आपको रास्ता दिखा दिया ना, घर कहाँ है, कैसे जाना है, कब जाना है, अपनी इच्छा जब हो तो चले जाना है। तो ये बाप ने हमें रास्ता दिखाया है, घर का रास्ता बाप जी ने हमें दिखा दिया, तो हमें क्या करना है, हम बेहद के संदेशी बन के बाप का परिचय देने के लिए बाप का रूप धारण करना है। इसको कहेंगे बाप का संदेश देने वाले संदेशी, बेहद के संदेशी, बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। बेहद परम महाशांति, बेहद माँ बेहद पिल्ल की सर्व खजाना इच्छेट बाप बेहद पिल्ल ने पदमा पदमा भाग्यशाली तैयार चेस्तू उ सदा प्रति सेकंडो प्रति संकल्पमो मेरु निरंतर सेवाधारी कावाली अने चेप्तुन्नटुवंटि हिंदी సందేశము ఇప్పటివరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదము. బేహద్కే బేహద్ పరం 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 మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. బేహద్ విశ్వ పరివర్తక పిల్లలకి పరమ ఆసనధారి పదమా పదం భాగ్యశాలి ఆత్మలకి సదా ప్రతి సెకండు ప్రతి సంకల్పంలో నిరంతరం సేవాధారిగా ఉండే పిల్లలకి, ఎవరైతే సదా విశ్వ పరివర్త లగన్లో నిమగ్నమయ్యే ఆత్మలకి, ప్రతి సెకండు తమ విశ్వ పరివర్తక కోసం, విశ్వ పరివర్తన కోసం, కళ్యాణం కోసం తమ సంకల్పాన్ని జోడించేటువంటి ఆత్మలకి, పదమా పదం భాగ్యశాలి ఆత్మలకి సదా ప్రతి సెకండు ప్రతి సంకల్పం నిరంతర సేవాధారిగా ఉండేటువంటి ఆత్మలకు హృదయపూర్వకమైన ప్రియస్మృతులు మరియు నమస్తే. సదా మీరు విశాల హృదయులుగా అయ్యి సర్వ ఖజానాలను దానం చేస్తూ ఉండండి. ఏం చేయాలి, విశ్వం మొత్తానికి ఏమివ్వాలి, బేహద్కే బేహద్దు శాంతిని, పరం శాంతిని ఇవ్వాలి, అప్పుడే ఖజానా ఇచ్చిన వాళ్ళు అని అనబడుతూ ఉంటారు. మాస్టర్ దాతలాగా అయ్యి సదా స్వయం సంపన్నత ద్వారా బేహద్ సంపన్నంగా మీరు స్థితిలో అయ్యి కూర్చోవాలి. ఎంతవరకైతే బేహద్కే బేహద్ సంపన్న స్థితిలో కారో అంతవరకు కూడా మీరు ఇవ్వలేరు, శాంతినివ్వగలుగుతారు. శాంతి ఎలా ఇస్తారు, సంపన్న స్థితి ఎలా తయారవుతుంది, బాప్ మరియు మీరు కంబైండ్ స్వరూపంలో ఉంటే, బాప్ మరియు మీరు కంబైన్డ్ రూపంలో ఉండటంతో సంపన్న స్థితి అనేది తయారవుతూ ఉంటుంది. సంపన్న స్టేజి సంపన్న స్థితి ద్వారానే జరుగుతూ ఉంటుంది. ఇతరులను కూడా సంపన్నంగా తయారు చేసే ఆత్మలుగా కావాలి, శ్రేష్ఠ భాగ్యం యొక్క అధికారి ఆత్మలుగా, సదా శ్రేష్ఠ నిదర్శనాన్ని ఇచ్చే ఆత్మలుగా, సుపుత్రులైన పిల్లలుగా, బేహద్దు పిల్లలుగా, బేహద్దు మా యొక్క ప్రియస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. మీరందరూ కూడా ఈ యొక్క సృష్టి డ్రామా లోపల విశేషమైన పాత్రధారి ఆత్మలము అని అనుకుంటూ ఉన్నారా?
మీరు మీ యొక్క చిత్రాన్ని చూసుకుంటూ ఉన్నారా? బాపు యొక్క చిత్రంలో విచిత్రుడి స్వరూపాన్ని చూస్తూ ఉన్నారా? ఇప్పుడు బ్రాహ్మణ జీవితము అంటే వండర్ఫుల్ జీవితము. సదా ఈ యొక్క విశేషతను సదా స్మృతిలో ఉంచుకోండి. ఏ విధంగా ఉన్నారు, ఏ విధంగా అయ్యారు అని. గుడ్డిగవ్వ నుండి వజ్రతుల్యంగా అయ్యారు. దుఃఖి సంసారం ప్రపంచం నుండి సుఖీ ప్రపంచంలోకి వెళ్ళిపోతూ ఉన్నారు. ఇప్పుడు మీరు డ్రామా యొక్క హీరో హీరోయిన్ యాక్టర్స్, బాపు యొక్క సందేశాన్ని వినిపించే సందేశవాకులు, భగవంతుని యొక్క సందేశం వినిపించే సందేశికులు. ఇది ఎంత శ్రేష్టమైనదో ఆలోచించండి. సదా ఈ యొక్క కార్యక్రమంలో అవతరిత ఆత్మలుగా కండి. మీరు పైనుండి కిందకు విశ్వ కళ్యాణం కోసం, విశ్వ పరివర్తన కోసం వచ్చారు. ఈ యొక్క సందేశం ఇవ్వటానికే అనే మాటను సదా స్మృతిలో ఉంచుకోండి. మీ యొక్క ఆక్యుపేషన్ సదా జ్ఞాపకం ఉంచుకోండి. ఖుషి యొక్క ఖజానాను దగ్గర పెట్టుకోండి. ఇదే మీ యొక్క టైటిల్. మీ టైటిల్ ఏంటి? మాస్టర్ భగవాన్గా భగవంతుడి సందేశం ఇచ్చేటువంటి సందేశీలు, పదమా పదం భాగ్యశాలి ఆత్మలు, అవతరిత ఆత్మలు అని. అందరూ ఈ టైటిల్ని జ్ఞాపకం ఉంచుకుంటే ఖుషిని కలిగిస్తూ ఉంటుంది. అందరికీ ఈ టైటిలు చెప్పండి. సదా మిమ్మల్ని మీరు సంగమిగి శ్రేష్ఠ బ్రాహ్మణ ఆత్మలుగా అనుభవం చేసుకోండి. సత్యమైన బ్రాహ్మణులు అనగా సదా సత్యమైన బాపు యొక్క పరిచయం ఇచ్చేవాళ్ళు. బేహదికే బేహద్ బాపు యొక్క పిల్లలు, సత్యమైన బ్రాహ్మణులు సత్యమైన బాపు పరిచయాన్ని ఇచ్చేవాళ్ళు. దీని యొక్క అర్థం ఏంటి? ఇంతవరకు అసత్య బ్రాహ్మణులుగా అయ్యి ఉన్నారు ప్రపంచంలో వాళ్ళు. మరి బ్రాహ్మణుల యొక్క పని ఏంటి? కథ వినిపించటం అంటారు. కథ వినిపించటమే కాదు, సత్యమైన పరిచయాన్ని ఇవ్వటం ఇప్పుడు మీ డ్యూటీ. ఎలాంటి బ్రాహ్మణులు ఏం కథ వినిపిస్తూ ఉన్నారు? సత్యమైన బాపు యొక్క కథను వినిపిస్తూ ఉన్నారు. బేహద్ బాపు యొక్క సందేశం ఇచ్చేవాళ్ళు మీరు. బేహద్ సందేశీ ఆత్మలు, మీరు సత్య పరిచయాన్ని వినిపించండి. సత్యమైన బాపు, సత్యమైన పరిచయము బ్రాహ్మణాత్మలుగా మీరు పొందాలి. ఇదే నష మీ దగ్గర ఉండాలి. బ్రాహ్మణోత్తములు బ్రాహ్మణ దేవత అంటారు. అంటే దేవతల కంటే కూడా శ్రేష్టమైన వాళ్ళు బ్రాహ్మణులు అని. అందుకనే బ్రాహ్మణుల యొక్క స్థానము పిలక దగ్గర చూపిస్తూ ఉంటారు. బ్రాహ్మణులు పిలకగలిగిన వాళ్ళు అని, ఉన్నతమైన స్థితి కలిగిన వాళ్ళు అని. ఉన్నతమైన స్థితి అంటే బేహదికే బేహద్ కళల పరంధామంలో ఆత్మస్వరూపంలో ఉండటం, బాపు మరియు మీరు కంబైన్డ్ స్వరూపంగా ఉండటం. ఎప్పుడు ఒంటరిగా ఉండరాదు, బాపుతో పాటు ఉండండి. దీన్నే అంటారు ఉన్నతమైన స్థితి ఉండటము అని. పైన కూర్చొని కిందకి వచ్చి చూస్తూ ఉండేవాళ్ళు అవసరమైనప్పుడు కింద భూమి మీద దిగుతూ ఉంటారు. చూడండి ఈ ప్రపంచము ఎంత చిన్నదో అని మీకు అనిపిస్తూ ఉంటుంది. సమస్య పెద్దగా అనిపించదు మీకు వచ్చిన సమస్య అయినా. కారణం ఏంటి? కింద విశాలంగా ఉంటుంది, పైకి వెళ్తే సూక్ష్మం అవుతూ ఉంటుంది. దాన్ని పైకి తీసుకువెళ్ళి చూడండి, కష్టం అనిపించదు. సదా ఈ మాటను స్మృతి ఉంచుకోండి. నేను పిలక బ్రాహ్మణుడను అనగా బేహద్ కళ పరంధామల నుండి వచ్చిన ఆత్మను. అక్కడి నుండి చూస్తే సమస్య ఒక సెకండ్లో చీమలాగా అయిపోతుంది, చిన్నదైపోతుంది. సమస్యతోటి భయపడేవాళ్ళు కాదు, దాటుకొని వెళ్ళిపోయేవాళ్ళు. సమస్య సమాధానం పరుస్తూనే ఉంటుంది. ఇలాగా బేహద్ యొక్క సందేశం అందరికీ ఇవ్వండి. బేహద్ దాదాజీ యొక్క ప్రియాతి ప్రియమైన అపురూపమైన పరిచయాన్ని అందరికీ కూడా ఇస్తూ ఉండండి. సందేశము అంటే బాపు నేను కంబైన్డ్ స్వరూపముగా ఉండేవాళ్ళే సందేశీలు. ఎప్పుడైతే బాపుతో పాటు ఉంటారో మిమ్మల్ని మాయ తాకను కూడా తాకలేదు, మాయ రాను కూడా రాలేదు. మాయ కూడా చూస్తూ ఉంటుంది మిమ్మల్ని తన వైపుకు లాగటానికి. మీరు బాపుతో పాటు కంబైన్డ్గా ఉండండి, కంబైన్డ్ రూపంలో ఉండండి. అన్నిటికంటే ముఖ్యమైన విషయం ఇదే. బాపు
యొక్క మార్గం మీకు లభిస్తూ ఉంది. మీ ఇల్లు ఎక్కడుంది? బాపు మీకు మార్గం చూపించారు. మరి మీ ఇల్లు ఎక్కడుంది? ఎలా వెళ్ళాలి? ఎప్పుడు వెళ్ళాలి? తమ యొక్క కోరిక ఏదైతే ఉందో దాన్ని మననం చేస్తూ ఉండండి. ఆబుకారు జానాహే, వెళ్ళిపోవాల్సిందే, మన ఇల్లు ఇది కాదు అంటూ బాపుని జ్ఞాపకం చేస్తూ ఉండండి. బాపు మీకు దారి చూపిస్తూ ఉంటారు. ఇంటికి దారి బాపు తప్ప ఇంకెవరు కరెక్ట్గా చూపించలేరు. కాబట్టి మీరు ఏం చేయాలనుకుంటున్నారు? ఇప్పుడు బాపు యొక్క సందేశీగా అయ్యి బాపు పరిచయం ఇవ్వటానికి బాపు రూపాన్ని ధారణ చేయండి. దీన్నే అంటారు బాపు యొక్క సందేశం ఇచ్చేవాళ్ళు, సందేశీ ఆత్మలు, బేహద్దు సందేశీ ఆత్మలు అని. అచ్చా బేహదికే బేహద్దు పరం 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 మహాశ మహాశాంతి అయి మహాశాంతి అయి.